কদমতলী আছি এই মুহূর্তে। আজকে 26 রমজান, 26 রমজানর সিলেটর কদমতলীর অবস্থা আমরা তুলে দিলাম আপনারারে। আপনারা দেখছেন কিছু সময় আগে আমরা সিলেটর কদমতলীর আর একটা ভিডিও দিছি। এই মুহূর্তে আমরা যে ভিডিওটা দিলাম সিলেটর কদমতলীর ইফতারর আগ মুহূর্তে, আসলে সিলেটর অবস্থা, মানুষর অবস্থা, রাস্তার অবস্থা কিতা, অউ বিষয়টা বুঝানির লাগি। সিলেটর কদমতলী অনেক সুন্দর এলাকা, অনেক সুন্দর অর, রাস্তাঘাট অনেক বড় অর। বৃহত্তর এই এলাকাটি খুবই বড় একটা এলাকা, যেখানো বাংলাদেশর বিভিন্ন জেলা থাকি গাড়িগুলা আইয়া ওপারো আটকে এবং অউ জাগাত স্টেশন অয়। অউ এলাকা অইলো গি সিলেটর কদমতলী এলাকা। বিশাল এই এলাকার মাঝে আপনারা আজকে দেখউক্কা 26 রমজান, সম্ভবত আজকে 26 রমজানের দিন আমরা পারলাম। আজকের সিলেটর অবস্থা দেখলে বুঝতে পারবা আপনারা আসলে সিলেটর মানুষ কিলা চলরা। তবে আজকে গরমের তাপমাত্রা অনেক বেশি, কয়েকদিন থাকি গরম খুব বেশি যায়। রাইত অইলে কালবৈশাখীর ঝড় আয় আর দিন অইলে প্রচুর গরম থাকে। আমরা তার একটি দৃশ্য আপনারার গেছে উপস্থাপন করলাম। দেখউক্কা, ইবায় খালি বড় বড় গাড়ি পাইবা, দেখরা নি? কত বড় বড় গাড়ি, দেখউক্কা। আমার প্রবাসী ভাই বোন অকল যারা আছইন, তারা তারার প্রাণের শহর সিলেটকে পছন্দ করইন। সিলেটর সুন্দর সুন্দর রাস্তাঘাট অর এগুলা দেখইন এবং সিলেটর রাস্তাঘাটো গাড়ি চলাচল, মানুষ চলাচল এগুলা দেখলে তারার ভালা লাগে। তারা মনে করইন তারার ঘরো বইয়া তারা সিলেট দেখরা অথবা তারা সিলেট ঘুরাইরা। আমার বহুত প্রবাসী ভাই বোন অকলে কমেন্ট করইন যে, "ভাই, আপনার ভিডিও দেখিয়া মনে হয় যে আমরা সিলেট আছি বা সিলেটর কুনু জাগাত আপনার লগে ঘুরাইরাম বা সিলেটর নিজর চউখে সিলেটর কুনু জাগা দেখরাম।" তো অউ চিন্তা ভাবনা থাকি আমরার এই ভিডিও। সুমন ভাই, হ্যালো, সালাম, thank you Suman ভাই, অসংখ্য ধন্যবাদ। আপনে যে বই থাকইন আমার ভিডিও দেখবার লাগি, আমি আসলে কিতা কইয়া যে আপনারে খুশি করমু, এই ভাষা জানা নাই। যাই হোক, আপনারা দেখউক্কা, চমৎকার একটা ভিডিও। এখান থাকি সব বাংলাদেশর সব জাগাত যায় গাড়ি, সব জেলাত গাড়ি যায় এখান থাকি। আপনারা অউ এলাকা অইলো গি মানে সিলেটর বাস টার্মিনাল কদমতলী এবং খাজুরর দোকান বা বিভিন্ন ধরনের দোকান, সব ধরনের দোকান আছে। সুমন ভাই, অসংখ্য ধন্যবাদ কমেন্ট করার লাগি। বাংলাদেশ অনেক ভালা পাইন বা বাংলাদেশর মানুষ হিসাবে আপনে আমরার লগে থাকইন। আপনে প্রবাসো থাকইন নি নাকি, ইটা বুঝলাম না। যাই হোক, আমরা আপনারারে দেখাইরাম কদমতলী সিলেটর আজকের এই সুন্দর দৃশ্য। এখানো বেশ কয়েকটা রাস্তার মুখ, একটা অইলো গি গোলাপগঞ্জ বিয়ানীবাজার রাস্তা, আর একটা অইলো গি বাইপাস অইয়া ফেঞ্চুগঞ্জ বা বাইপাস অইয়া ঢাকা রোডো যাওয়া যায়, আর একটা অইলো গি কদমতলীর মূল রাস্তা, এটা অইলো গি কিং ব্রিজর পুরান নদীর পাড়েদি যে রাস্তা। সব মিলাইয়া আমরা আপনারারে এই ছোট্ট ভিডিওটা উপস্থাপন করলাম। আপনারা হয়তো আপনারারে আমরা সময় উপযোগী ভিডিও দেই। সিলেটর জিন্দাবাজার থাকি বেশ কয়েকটা ভিডিও দিছি ঈদ উপলক্ষে যে সিলেটর জিন্দাবাজারর অবস্থা এবং পরিস্থিতি। গতকাল রাত্রেও দিছি প্রায় 1:30টার দিকে। আজকেও আমরা সিলেটর একটা দৃশ্য দিলাম আপনারার লাগি। তো রাতের দৃশ্য আমরা অবশ্যই জিন্দাবাজার থাকি দেওয়ার চেষ্টা করমু, কারণ সিলেটর হল মার্কেট বা সব কিছু জমি জায়গা জিন্দাবাজার। ভাই, আজকে জিন্দাবাজারটা দেখাই আমি। অবশ্য দেখাইমু, আপনারা লগে থাকবা, আমি রাত্রে দেখাইমু। হয়তোবা তেরাবির নামাজ পরে বা ইফতার পর পর, ইফতার পরে অইতো না, তেরাবির নামাজ পরে দেখাইতে। আপনারা লগে থাকবা, আমরা দেখাইমু জিন্দাবাজারর দুই একটা মার্কেট দেখাইমু। আর আপনারারে আমরা মার্কেটর অবস্থা জানাইমু, রাস্তাঘাটর অবস্থা জানাইমু। আমরা প্রবাসো যারা ভাই বোন অকল আছইন, আপনারা যদি আমরারে কমেন্ট করইন কোন কোন বিষয়র উপরে একটু দেখতা চাইন, আমরা সেই বিষয়র উপরে দেখানির চেষ্টা করমু। তো আজকের সিলেটর অবস্থা এবং পরিস্থিতি আমরা আপনারারে তুলিয়া দিলাম। আপনারা দেশ বিদেশো যারা আছইন, আমরার সিলেটর ম্যাগাজিন টিভির লগে থাকবা, উপভোগ করবা আমরার সকল ভিডিও। আমরা সবসময় চেষ্টা করি আপনারারে আমাদের মন মতো ভিডিও দেওয়ার লাগি, যাতে আপনারার ভালা লাগে বাস্তব ভিডিওগুলা। আর যারা আমরার লগে আছইন, বাস্তব ভিডিওগুলা পাইবার লাগি আপনারা সাবস্ক্রাইব করবা। আপনারা তো বিভিন্ন চ্যানেলো সাবস্ক্রাইব করিয়া রাখইন, অবাস্তব ভিডিওগুলা দেখইন, বিভিন্ন ধরনর সমস্যা আছে যেগুলা আসলে ইটা বিভ্রান্তি সমাজে তৈরি করা, এগুলা অন প্রবলেম অয়। তা আমরা আশা করমু আপনাদের সকলর বাস্তব ভিডিওগুলা আপনারা দেখাইবা। সুমন ভাই লন্ডন আছইন নি? Thank you. London থাকি দেখার লাগি। আপনারার সিলেট কিলা লাগে কইন জানো, কমেন্ট করইন জানো, শেয়ার করইন জানো, সবে দেখার সুযোগ করি দেইন জানো। লগে থাকউক্কা, আমরা একটু নিচে যাইমু, নিচ থাকি আরও কিছু আপনারারে সুন্দর করি দেখানির চেষ্টা করমু। সিলেটর কদমতলী এলাকা। যাই হোক, আমরা প্রাণের শহর সিলেট, আমরা সিলেটর কিছু দৃশ্য আমরা আপনারার গেছে উপস্থাপন কররাম। আশা করি আপনারার ভালা লাগবো। তো প্রাণের শহর সিলেটের কদমতলী, সুমন ভাই কমেন্ট কররা, beautiful Sylhet, thank you. সিলেটের রাস্তাঘাট অনেক সুন্দর অর, আর সময়ের সাথে সিলেটের অবস্থা আগুয়ার, কারণ বিশ্বের সাথে তাল মিলাইয়া সিলেটের উন্নয়ন অর। আপনারা জানেন সিলেটের কদমতলী যেটা, এটা বিশাল একটা স্ট্যান্ড অর, গাড়ি বাস স্ট্যান্ড, যেটা বাংলাদেশর ভিতরে আর কোনো দোকানও নাই। বিশ্বের কয়েকটা বাস টার্মিনালর লগে একটা টার্মিনাল। তো আমরা আজকের এই ছোট্ট ভিডিও আপনারার লাগি উপস্থাপন করছি। আপনারা প্রবাসর ভাই বন্ধু যারা আছেন, তারা অবশ্যই কদমতলীর এই দৃশ্যগুলো দেখে আনন্দিত হইছেন, আনন্দিত হইবা, আমরা এটা বিশ্বাস করি। আপনারা সব ভালা থাকউক্কা, নিরাপদে থাকউক্কা, সুস্থ থাকউক্কা। সিলেটর magazine YouTube channel লগে থাকউক্কা, আর সবসময় মন মতো ভিডিওগুলো উপভোগ করউক্কা। ধন্যবাদ আপনারা সকলরে।